와. 나무가. 야, 가마솥 있어. 소뚜껑. 와. 대박. 선배님 우리 아까 얘기했잖아 이거. 은색쟁반. 홍선배 이거 봐봐. 이거 저거야. 무조건 여기 반찬 가득 해가지고 이렇게 하고 들고 나가야 돼. 우리 뭐 캐러 가야 되는 거 아니냐? 약간 이거 알죠, 언니? 그 시골에 시집 와서 식사하세요. 아버님 안 오시면 제가 다 먹어요. 이런 거? 이거 가마솥 이거. 가마솥이 있어. 아궁이. 우리 여기다 밥 해 먹을 수 있는 거야? 그래, 이따가 가마솥 밥 해 먹자. 누룽지 싹 해가지고. 그리고 이 집이 너무 좋은 게 치안이 진짜 잘 돼 있다. 치안? 치안이 너무 잘 돼 있어. 보면은 치안이 혹시나 우리 여자 넷이니까 그렇지, 필요하지. 무서워, 있어야 돼. 무서우면 한도가 없다고 우리도. 그렇지, 맞아. 이 집은 얼마야 그래서? 자, 지금 보신 이 집. 얼마예요 얼마? 자, 구매 원하세요? 아니 내가 신혼부부니까 좀 싸게 좀 해줘요. 신혼이시구나. 이 집에 사셨던 분들이 그 팔남 자녀를 두고 팔남 자녀? 그래서 행복하게. 예. 어머 세상에, 팔남 자녀요? 예. 102년 동안 해로하시다가. 아유 난 지쳐서 안 돼. 너무 많어. 야. 여기 장작도 패네? 아, 패야 되겠네 오늘. 우리 한 번씩 해보자. 나 이거 한 번도 안 먹어봤대. 안 해봐. 이거 먹는 거 아니니까 안 먹어봤지. 한 번도 안 들어봤어. 이런 걸 쪼개야 되는 건데? 대박. 쪼갰어. 대박. 쪼갰어. 근데 나 잘못 반대로 쳤는데 쪼개졌어. 대박. 정말 힘을 했다. 정말 힘을 했어. 뒤로 언니 한번 쪼개봐. 아, 로루 못해. 조용하고 해봐. 그냥 이렇게 던지면 돼? 던지는 게 아니라 이렇게 하면 돼? 미국 어디 영화에서 본 되게 인심 좋은 농장 아저씨 같은데? 이거 이렇게 해. 갑시다. 여기로 하면 안 되지. 가자. 무슨 소리야 저게? 로루 무서워. 인심 좋은 미국 농장 아저씨라니까. 미국.